익산시와 산림청이 국립치유의 숲 조성에 나섭니다. 오늘 익산시에 따르면 익산 함나산 약 60헥타르에 국비 100억 원이 투입돼 산림치유센터와 전망대, 무장의 데크 숲길 등이 조성된 국립치유의 숲이 조성됩니다. 시는 내년 국비 2억 원을 확보해 기본 계획과 기본 설계 용역을 시작으로 2022년 착공해 2024년에 준공할 계획입니다. 한편 국립치유의 숲은 산림청이 시행하는 사업으로 전국에 10곳이 조성돼 있으며 현재 조성 중인 곳은 2곳입니다.